您好。你好，你好。 你好，請問是上車還是下車投錢呢？你好，請問係上車落錢，抑係下車落錢呢？你好，請問係上車落錢，抑係下車落錢呢？ 請上車投現金。請問你要到哪裡？請上車付現金。請問你愛到哪位？請上車付現金。請問你愛到哪位？ 我要到六堆客家文化園區，票價是多少呢？𠊎愛到六堆客家文化園區，票價係幾多呢？𠊎愛到六堆客家文化園區，票價係幾多呢？ 全票是27元哦。哦，全票係27個銀哦。哦，全票係27個銀哦。 請問可以在車上飲食嗎？請問做得在車頂高食東西無？請問做得在車頂高食東西無？ 台灣好行，在車上可以吃東西，但要維持車上整潔。台灣好行，在車頂高做得食東西，毋過愛維持車頂高个清潔。台灣好行，在車頂高做得食東西，毋過愛維持車頂高个清潔。 沒問題。啊，無問題。啊，無問題。 請抓穩扶手，小心哦。請扳好扶手，細義哦。請扳好扶手，細義哦。 謝謝。恁仔細，恁仔細。